పోకిరిలో పండుగాడిలా అందగాడు, మనకి ఆరోగ్యాన్ని అందించడంలో గాడ్ వీడు. ఈ వీడియో చూసాక మీరందరూ అంటారు జామ తినరా మామ. చాలా మంది ఆరెంజెస్ లోనే విటమిన్ సి ఎక్కువగా ఉంటుంది అనుకుంటారు, కానీ ఆరెంజెస్ కన్నా 4 టైమ్స్ ఎక్కువగా విటమిన్ సి ఈ జామకాయలో ఉంటుంది. పొటాషియం పవర్ హౌస్ అని పిలిచే బనానా కన్నా ఎక్కువ పొటాషియం ఇందులో ఉంటుంది. యాపిల్ కన్నా 2 టైమ్స్ ఫైబర్ ఎక్కువగా జామలో ఉంటుంది. ఇందులో ఉండే ఫైబర్ మీ కాన్స్టిపేషన్ ప్రాబ్లమ్ ను తగ్గిస్తుంది, డైజెషన్ ను ఇంప్రూవ్ చేస్తుంది. ఇందులో